ตนโดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ ในรายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนงัด รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุ๊ด วันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 19 เดือนพฤศจิกายน พุทธศักราช 2566 68 ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็วันนี้ก็จะได้อยู่ตวยกั๋น โดยต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง อภิวัฒโน รองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญ ได้มอบหมายหื้ออาตมาภาพได้มาเข้ารายก๋าน มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ตั้งแต่เวลาตี 5 ไปจ๋นเถิงเวลา 7 โมง ศรัทธาญาติโยม ก็จะได้อยู่ตวยกั๋นประมาณ 2 ชั่วโมงตวยกั๋น ซึ่งต้านอาจ๋ารย์พระครูอภิวัฒน์ก็ได้บอกว่าชดเชยเวลาตี้อาตมาภาพได้หายไป บ่ได้เข้ารายก๋าน โอ้ จะเป๋นเดือนนี่นะก้าเนาะ ศรัทธาญาติโยม จะเป๋นเดือนแล้ว ก็ตั้งแต่ไป เดินทางไปเจียงตุง เดินทางไปเมืองยอง ปิ๊กมาก็มาจับใส่เดือนยี่เป็งเนาะ มาจับใส่เดือนยี่เป็ง แล้วก็เดินทางไปประเทศอินเดีย ปิ๊กมาก็บ่ได้เข้ารายก๋าน โอ้ หลายปุ๊ดตวยกั๋น จะเป๋นสามสี่ปุ๊ดอะเนาะ จะเป๋นเดือนนะ บ่ได้มาเข้ารายก๋าน บ่ได้มาปะกับศรัทธาญาติโยมต้านสาธุชน บางพ่องก็โทรมา โอ้ ต้านอาจ๋ารย์หายไปตางใด นึกว่าบ่ออกรายก๋านหื้อละก้านี่ ก็เนื่องโดยว่าได้เดินทางไปหลายตี้หลายตาง แล้วก็วันพระวันศีลก็ตรงกั๋น ก็เลยบ่ได้มาออกรายก๋าน บ่ได้มาปะกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย แต่วันนี้ก็ได้มีโอกาสได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็ในวันนี้ก็จะอยู่ตวยกั๋นตั้งแต่เวลาตี 5 ไปจ๋นเถิงเวลา 7 โมงเนาะ ศรัทธาญาติโยม อยู่ตวยกั๋น 2 ชั่วโมง ในรายก๋านมรดกธรรมล้านนา ในช่วงแรกก็จะได้เตสน์น้ำเตสน์ธรรม แบบปื๊นบ้านล้านนา ต่อจากปุ๊ดก่อนๆ ก็ศรัทธาก็ลืมละก้า ว่าอาตมาภาพเตสน์เรื่องอะหยังนี่เนาะ แล้วก็จะได้เป๋นสัพเพเหระอู้จ๋า หัวข้อธรรมะแลกเปลี่ยนกับศรัทธาญาติโยม อันนี้ก็เฮาจะอยู่ตวยกั๋นไป ประคับประคองเวลาไปจ๋นเถิงเวลา 7 โมง เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เฮาได้ไหว้พระตวยกั๋นก่อนเนาะ เฮาจะได้ไหว้พระ ได้ว่ากำไหว้ปารมีเก้าจั๊นของครูบาเจ้าสรีวิจัย ตี้เฮาได้ปฏิบัติกั๋นมาทุกปุ๊ดเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาปอยตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพรายเผตตุ๊กตี้ภพตี้ปังไป นี้นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที น้องกว้างต่อกว้างแตกตี๋ฟ้องนานนองนานนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะทันพระปุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จั้งฮ้ายขายข้าจั้งงา สับดินป๊นน้ำนาทีลงพัดผาย ขอจั้งผายหักตบเต้าพญามาร ร้องเอาเอาปูนกั๋ว กับยอมือเขินตนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาไกลได้ ข้าพเจ้าเลยได้ว่า พระปุทธกุณัง พระธัมมกุณัง พระสังฆกุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เป๋นก๋านย้อมจิตย้อมใจ๋เป๋นตี้เรียบร้อยละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายแล้ว ก็เพื่อเป๋นดั่งภาชนะทองรองรับเอาพระสัทธรรมเตสนา ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ได้ต่อจากวันปุธก่อนๆ นั้น ก็วันนี้ก็จะได้เตสน์ธรรมปู๋ร้อยเอ็ด วันนี้จะได้เตสน์ผูกถ้วนสี่เน่อ ศรัทธาญาติโยม ปู๋ร้อยเอ็ดผูกถ้วนสี่ ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส สุสัง ละภะเต ปัญญันติ ลำดับธรรมเตสนา มันลอดเข้าจุจอดเถิงกั๋น ถ้วนสี่นิยายกริจักไข จุ่งอดฟังไปเติมแทง ดังเฮาจักแสงกินตนาเตสนาไป ไปนานี้เตอ พะหุกุมาโร ภิกขะเว ดูรา ภิกขุตังหลาย ต๋นเป๋นสายอริยะจัดเจือนักปราชญ์ กิริยาอันว่าก๋านทานินา จื้นจอยพระยอดซอยสยามภู ต๋นเป๋นครูแก้วฟ้าพระนร จึงไข เตสนาไป ไปนา จุ่งถ่อมถ้าดาฟัง ส่วนนางผีดำกระสือนั้นไส้ มันลวดได้ไปหันยังหมู่โสภณปี้น้อง อันอยู่ในห้องปากจ๊างตั๋วอาจไปสานตั๋วเอาก๋านอันผาเสริฐ มันจึงบังเกิดยินจังกุมารังหนุ่มน้อย 101 ปายคน มันจึงหนคืนปอกแล้วไปบอกแก่หมู่คนใจ๊หมู่นางไตฝูงหมู่ว่า บัดนี้กูอยู่นอนคราง ฮ้องเสียงดังน้อยใหญ่ เป๋นดังไข้มัวเมามัวเย็นเจ็บหัวนักหนา สูจุ่งไปหานางหมอ สูวัตถุของฝากไปติดปากสมนาง หื้อแต่งกำพางต๋นเจ้าเหมือนดังเก่า เขาอ่อนแล้วนางก็ทะลินอนค้างดังไข้เป๋นพยาธิไหม้เจ็บใจ๋ พญาก็ใจ๊คนไปถามแต่เล่ากับแม่มดเฒ่าผีพาย ยามนั้นหมอก็หมายกำหมากเบี้ย เอาผายเลี้ยไปมาแล้วกล่าวจ๋าข้างก้อยว่านางยอดสร้อยเตวี ถ้าลงตกขี้เป๋นไข้เจ็บแสบไหม้เหลือใจ๋ ผิดผีในหอดงเสือ จักไข้กีดเนื้อหัวใจ๋แห่งจ๊างนาลาย ตั๋วอันใหญ่ผีเมือง นั้นไส้จงจังใค่มีก๋ำลังมากกว้าง ใค่กิ๋นจินจ๊างและหัวใจ๋ ผิว่าพญาและบ่เสียดายจ๊างนาลายตั๋วแก้ว จุ่งหื้อข้าบัดเดี่ยวแซวขนาด หื้อนางได้ป๊นพยาธิตางต๋ายกั๋น พญาเสียดายจ๊างใหญ่ก็จักเสีย นางนาฏไท้เตวีแม่มดกล่าวจี้ถแหลงไขแก่ฝูงคนใจ๊ญิงจายว่า สูจุ่งผันผายคืนรอดไปไวแก่ยอดราชาสันนี้เตอ เมื่อนั้น จ๊างนาลายตั๋วอาจได้ยินกำหยาบเข้าหู พิจารณาดูบ่จอบ เปื้อกุมารยอดร้อยปายจักได้ต๋ายปางเปล่า มันจึงหนีเข้าดงไพร ก็ไปรอดเจ้าราศีต๋นอยู่สร้างสมณธรรมดีในป่า มันจึงจากกำบอกเล่าว่า ข้าแด่เจ้ากูอันเฝ้าอยู่ดงนา อยู่แสวงหามังกามพระธรรม บ่ผ่อนตันบ่ห่อนข้าสัตว์ต๋าย บ่คง ขวายตังบาปศีลบ่ขาดหมดสาย เจ้ากูอยู่ดงไพรป่ากว้าง บ่ก่อนม้างกองธรรม กระตำบุญไปค่ำเจ๊า บัดนี้ข้าเข้ามาหาขอไหว้สา ต๋นเจ้าจักบอกเล่าตางขีแก่เจ้า สิ่งดีมวลมากปันเลสุด หากอุตมตั๋วข้านี้ อมลูกน้อยนับถ้วนร้อยปายนาง บ่อาจสว่างซ่อนไว้ เพราะนางไท้เตวีแห่งพญาปาราณสี ยศใหญ่อยู่เป๋นไข้นอนค้าง จักฆ่ายังตั๋วแห่งข้านาไร ว่าจักเอาไปพลีกำยังผีดำเสือเมือง และผีตองเหลืองหลายส่ำ อันพร่ำบ่เดนักโสด ข้าจักลวดมรณา ข้าเอ็นดูลูกพระราชเจ้าตังหมู่ จึงเข้ามาสู่ดงนา ขอฝากกุมาราหนุ่มน้อย อันถ้วนร้อยปายนางนี้แด่เต๊อะ ว่าอั้นแล้วจ๊างตั๋วแก้วนาลาย ก็อ้าปากคายปุตตาออกมาสู่นอกเหนือดิน มอบหื้อเจ้าฤๅษีอุปถากฮักษาในศาลาป่าไม้ บ่หื้อได้เคืองใจ๋ ทุกวันไหนและค่ำ เป๋นตี้ฮักบ่เศร้าจมบาน หากุมารน้อยน้อย อันมีถ้วนร้อยปายนาง และนาราชเตวี ปิยคินี เกกาสันโต นางเตวีผู้เป๋นผีสือนั้นโสด หมั่นสำรวจเล็งดูบอกหันสะเล บุญจูอ่อนน้อยหายกว่าจ้อยตังใด เกยอยู่ปากจ๊างนาไลยนั้นแล้ว บ่ยินโศกเศร้ามองใจ๋จักปองสันใด บ่จอบบ่ประกอบดังใจ๋ ว่าอั้นแล้วนางแก้วจึงคะนีใจ๋ว่ายังกำซ้ำคบยำเต้าราชดังโอกาสกล่าวอ้อนว่า ข้าแต่พระผู้ทอนเสวยราชย์ อันว่าพญาติแห่งคิงนาง เป๋นเบาบางมาสะน้อย ดูร่างถอยแควนมา อันจักปู๋จาโดยจ๊าง ก็เป๋นอันคำลาเมืองลา บ่เป๋นธรรมดา อันจอบอันประกอบมิจฉา บัดนี้แควนมาแต่น้อย บ่ควรคือกัดก้อยถอยกองเมืองตาตา ในกาละนั้นพญาต๋นเสวยราชย์ ได้ยินโอกาสกำนางเต้า ก็ใจ๊เร็วปันขนาด กล่าวโอกาสแก่ฝูงคนว่า ดูรา เปิ้นตังหลายเฮย มวลหมู่จุ่งถ้าอยู่ดาฟังยังกำอันเฮาจะกล่าวหื้อฮู้ข่าวตังเด ปันดังนางเตวีนิสัย ก็หากได้หายไข้หมายแควน สู่จุ่งป่อยจ๊างนาไลยตั๋วอาจ อย่าฆ่าขาดหื้อต๋าย คนตังหลายฮู้แล้วจึงป่อยจ๊างแก้วนาไลย หื้อมันไปอยู่สันดีแลนา ตามัทธังปะกาเสนโต สันธาอาหาสัทธา อันว่าพระสัพพัญญูต๋นเป๋นครูยอดซ้อย เตสนาถอยจริยา ไขกิริยาแจ้งสว่าง ไขคือห่างเป๋นกุณเป๋นผละบุญอันผาเสริฐ หื้อบังเกิดอัตถธรรม หื้อจ๋ำนำ หมายมั่นบ่หวั่นไหวในต๋น พระทศพลเป๋นเจ้าจึงบอกเล่าเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใส อันมากล้น จุ่งฟังถี่ถ้วนคาถาอัฏฐบาลี แต่เก๊าจากงีดเหง้าฝูงคน อนุสรณ์พรหมจาติ จุ่งฟังโอวาทเตสนา เอกทัสสะกุมารี ทุกขี อโหสินติ ในเมื่อกุมารน้อยหน้าถ้วน 101 ปาย นางเขาก็วางต๋นออกมุขปากจ๊างนาลาย มีวรรณะใสวิเศษอยู่ในขงเขตอาสรมแห่งต๋น อุดมฤๅษีป่าจ๋ำเริญ วัยยาขึ้นใหญ่ บ่มีภัยใดมาถูกต้อง เหตุหมู่ปี้น้องยุวราชสร้างมามากหลวงหลาย อันนึ่งกำปายหลังแต่ก่อน ติดตวยสอนนำมา จิ่งอยู่สุขในศาลาแห่งมหาราศี ก็มีโสมนัสจมจื้นอยู่ละลื่นยินดีกับป้อฤๅษีเป๋นเจ้า ฝูงนางเน่ากุมารี กำจ๋าดีหวานข้างก้อย จ๋าอ่อนอ้อยตังฝูง จ๋ำเริญสูงใหญ่จุมพู พระฤๅษีฮักอยู่ยินจม เหตุบุญสมปานแต่ก่อน บ่หอนกั้นอาหารก็มีแล ตะโตปะลังเบื้องหน้า แต่นั้นไปนา ญิงใจ๋เกียจกร้านางกระสือ บ่หานบุญลือน้อยหน้า ตัง 101 ปายนางอยู่ในปากจ๊างปายสาน ตั๋วใหญ่ยินโศกไหม้ในใจ๋ ก็แอ่วไปตกตี้บ่ฮู้แจ้งตี้ ตาภิสรัญญามีผ่อแจ้ง จึงลวดหันแห่งกุมารี อยู่อารามเถื่อนอยู่เป๋นเปื้อนเจ้าฤๅษี มันจึงมีกำหวานกล่าวถ้อยแก่นางน้อยฝูงคนใจ๊ว่า ดูรานางนาฏไทยนับว่าได้ 500 คน เจ้าจักจ้วยกั๋นปองหา ยังกุมาร 101 มันต๋ายเมียนจาติ เฮาก็จักได้ป๊นจากตางผิด เขาก็มาจากกำเสน่ห์ติดต่อ เฮาจักป๊นจากกำส่อจะแล กันว่านางตังหลายถ้วน 100 ปายนางบ่ต๋ายเสีย เฮาจักเถิงภัยอันใหญ่ ต้านเยียะโต้ษใส่หลวงหลาย เฮาจักเล่ร่อนต๋ายเมียนจาติ เตี้ยงกากาดไปโลน ว่าอั้นแล้วนางแก้วจึงจะกำ เฮาจักกระตำโภชนาอาหาร มีประก๋านหลายเยื่อง อันเป๋นเครื่องปู๋จาแก่พระฤๅษี ต๋นอันใหญ่อันอยู่ป่าไม้อนาถา เฮาไปขออาราธนาเจ้าฤๅษีต๋นฉลาด มาสู่ห้องราชแห่งเฮาเต๊อะ ประก๋านนึ่งเล่าก้อยแป๋ง ยังข้าวน้ำโภชนาหาร จักเป๋นตานแก่เจ้าฤๅษี ส่วนนึ่งเฮาจักแต่งโภชนาหาร อันเจือจานโดยปิดฮ้ายปั้นเป๋นก้อน ยายไว้ดีหลี ประมาณว่าได้ 101 ก้อน คือลูกน้อยอ่อนกุมารี ใส่ปิดง่วนดีสาร อันฮ้อนกั๋นกิ๋น ตกต๊องลวดตกเผง ลวดลืมคิงต๋ายไปแล้ว แต่งใจ๊คนไปเถิงขงเขต แต่งของเรียกถามหายังกุมาราหนุ่มน้อย อันได้ 100 ปายนาง คือมาสู่ตางปายนอกแล้ว คือปอกปันข้าว ว่าบัดนี้ป้อฤๅษีเจ้า คือเอาข้าวน้ำและอาหารมาปันเจ้าหลานอ่อนน้อย จุ่งพร้อมกั๋นกิ๋นเต๊อะ ในกาละนั้นคนตังหลาย น้อยใหญ่มีใจ๋ใฝ่ศรัทธา แต่งดาตานหลายหลากแล้ว ไปอาราธนาเจ้าฤๅษี อันอยู่กิรีป่าไม้ จากป่าใหญ่มาเมือง มาเมตต๋าเต้าบุญเรืองเสวยลาภ แต่งข้าวมธุปายาสเป๋นตานโภชนาอาหารหลายสิ่ง รสดียิ่งหวานใจ๋ แล้วห้างพร้อมแต่งจุแห่งจุอันบ่ยาก เอาไปฝากกุมารีน้อยประมาณ 100 ไป นางส่วนนางตังหลาย 500 ได้ยินตี้ถ้อยนางจ๋า เขาก็ขานวาจ๋าตานตอบเยียะต๋ามจอบนางผีว่า ข้าแต่แม่เตวีเป๋นเจ้า ข้าหนุ่มเนาตังหลายจะขงขวายบ่ยาก ตู่ข้าหากบ่ลืมกำ หมู่ข้าจ๋ำพร้อมกั๋นจักกระตำในวันนี้ แต่เจ๊ายังข้าวน้ำโภชนะอาหารก๋านสายอรุณนาออกต๊องฟ้า เจ้าจงไปราธนายังมหาราศีอยู่ห้องผาเตศต๊องศาลา คือมาเมตต๋าเฮายามเจ๊า หื้อมาฉันข้าวในโฮง เมื่อนั้นนางแก้วเตวีเผ่านางผีกะโพง ยิ่งยอยงไหว้บาทเต้าไทยราชราชา ว่าเตวา ข้าแต่พระปิยาเป๋นเจ้า ขอพระกิตติเงาจงอนุโมทนาว่าอั้นพญา ปาราณสีเสวยปุรี ต๋นอันใหญ่เต้าไท้เสวยราชเจ้า บ่ฮู้อันเขามาปองด้วยกองกดเลว ประมาณสิกเสี้ยวในใจ๋ เหตุบ่มีใผแจ้งขวาดไว้ พระบาทไขกิริยาลวดกล่าวสถานจ๋ากำหวานข้างก้อย กับนางนาฏน้อยตังหลายว่าดีแล ว่าอั้นรัตติยากลางคืนนั้นแล ลุงสายฟ้าปุ้งไขว่มา เขาก็ไปอาราธนา เจ้าราศีนั้นโสดกล่าวถ้อยลวดเจียรจาว่า นิมันตนาเจ้าเมือโผดเมตต๋าลวดราชาในภาคาผาสาทว่าเต้าราชแก่นไท้ ก็มีใจ๋อันเจื้อเกิดขวางเผื่อศรัทธา ตกแต่งดาเครื่องปู๋จาหลายส่ำ ตังข้าวน้ำอาหารรสหอมหวานหลายหลาก วัตถุมากหลายประก๋าน มีต่างๆ แต่งไว้ในผาสาท เต้าไท้ราชราชาจึงหื้อข้ามาศาลา ขออาราธนาราศีเจ้าหื้อได้เข้าสู่ในโฮง เมื่อนั้น พระราศีนั้นใส่ลวดฮู้ไขว้สัญญาปัญญาใส แจ้งส่องออกป่องโคตรแก่กุมารี จึงมีกำดีหวานข้าก้อย กับลูกน้อยกุมารว่า ดูรากุมารหนุ่มน้อย อันมี 100 ไป นางกูป้อขอวางกำสอนสั่ง กูป้อยินสลังในใจ๋ กาละยามนี้ไปจุจอดทลาบต่อ กูป้อปิ๊กป้อขึ้นมารอดศาลา สู่เด็กขาอ่อนน้อย 101 ไป นาง จุ่งวางต๋นในแก้วโกพระปัณณศาลา อยู่อย่าละสาออกไปไต่ล่างเหนือเด่น อันนึ่งอย่ากิ๋นห่อข้าวทลาบต่อเต้า กูป้อขึ้นมานั้นเตอ กั๋นสังแล้วต๋นแก้วจิ่งลีลา ตึกเอาผาดและบาทไม้เต้ากวาดลงไป เยียะไปก็เยียะเหลียวขึ้นมา น้ำต๋ายวาหลั่งไหลลงไปสู่แดนดงไปนา แล้วลัดกว่าดงลีกั๋นเจ้าราศีไปรอดแล้ว ผาสาทแก้วแห่งราชา เขาก็ไหว้ราธนาเล่า คือราศีเจ้าอยู่สำราญในสถานเหนือผาสาท หื้อนั่งเหนืออาสนะ ยามนั้นนางเตวีเต้าราชจึงจา กับอามาตย์เปียงใจ๋ว่า สูจุ่งรีบไวโดยหม้อ คือแต่งห่ออาหารอันเจือจาน โดยยาปิดง้วนอันกิ๋นอ่อนอวนหวานบ่น้อย น้ำเผิ้งน้ำอ้อยจิ๊นเนื้อป๋า อาหารมีประมาณมวลมาก แต่งแล้วหากปันเร็ว ห่อตองเขียวใหญ่ยอด ไปหื้อรอดกุมารนางคันกระสือ จ๋าอืดอือสั่งตุตานางใจ๊ไปเอาอาหารในห่อตวน กะปิดง้วนกิ๋นต๋าย ยามนั้นคนตังหลายแห่งเจ้าลวดไต่เต้าลงไป แล้วรีบปันไวขนาดไปรอดห้องอาวาสศาลา กล่าวกำจ๋าถี่ถ้อยเรียกกุมารน้อยมี 101 ปายนางว่า ดูรากุมารเด็กน้อย เสียงหวานบ่น้อย ใผบ่ฮู้ถี่ถ้อยกำจ๋า สูจุ่งมาฮับเอาอาหารข้าวสูนกับน้ำอ้อยนี้ไปกิ๋นเต๊อะ ฝูงกุมารหนุ่มน้อย 101 ปายนางก็คาดก๊านมาจมผ่อ หาบข้าวห่อตังมวลก็จวนกั๋นนั่งอยู่ ใค่เคี้ยวปากบัดเดี่ยว ยามนั้นญิงเดียวปี้เก๊า จึงกล่าวห้ามว่า เฮานี้ประกอบโดยกำสาปป้อแต่อ่อนสั่งเฮาไว้ว่า อย่านับได้นับกิ๋น เป๋นกำสั่งพระปิตาต๋นป้อ บ่กึ๊ดต่อลืมเสียจา ตาตาในกาละยามนั้น ราชทูตาฝูงคนใจ๊มาได้ยินกำแห่งตาลกา จึงลวดจ๋าตันกล่าวว่า ดูราหนุ่มเนาเดขา ห่อข้าวนี้นา ป้อฤๅษีหากปันมาแต่เฮา สูจุ่งกิ๋นอิ่มต๊องต๋ามใจ๋ อย่าสงสัย ของฝากจุ่งกำใส่ปากกิ๋นเต๊อะ ส่วนอันว่ากุมาราอ่อนน้อยมี 101 ปายนาง ได้ยินกำพางบอกกล่าวก็ใส่ใจ๋ว่าเป๋นกำเจ้าจริง แต๊ว่าพระฤๅษีปิตาต๋นป้อใจ๊หื้อเขา เอาข้าวห่อมาปันก็ปากั๋นเสวยโภชนะอาหารข้าวห่อตัง 101 หน่อกุมาร กิ๋นอาหารห่อข้าวปิดง้วนตอดแก๋มอาหาร ฝูงกุมาร 101 เต้า ดิ้นดาเด่าไปมา แสนเวทนาบ่น้อย ฝูงยอดสอย 101 กุมารลวดมรณาไปเสี้ยงก๋างแห่งห้องศาลา ในเมื่อพระปิตาฤๅษีเจ้าบ่อยู่เฝ้า ลุ่มลาก๋างวนาป่าใหญ่ก็มีเมื่อนั้นแลนา จตุตถาฐานิฏฐิตา กิริยาอันกล่าวยังห้องข้าวปู๋ 101 ผูกถ้วนสี่ นิยายกี้ไขจาก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมปู๋ 101 ผูกถ้วนสี่ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ก็มาเร็วผ่อเวลา ก็ยังมีเวลาเหลืออยู่แถมชั่วโมงป๋ายก่อนา ศรัทธาญาติโยม ตี้เฮาจะได้อยู่ตวยกั๋น อย่างรายก๋านมรดกธรรมล้านนาในเจ๊าวันนี้ก็จะอยู่ตวยกั๋นเถิง 7 โมงเนาะ ศรัทธาญาติโยมตี้ฟังอยู่หลายคลื่นหลายสถานีหลายตี้หลายตางก็จะไปฟังไหลไปตาใดเตื้อนา จะอยู่ตวยกั๋นไปเป๋นกู้เป๋นกีมกั๋นไปจ๋นเถิงเวลา 7 โมง อันว่าธรรมปู๋ 101 วันนี้ก็ดำเนินใจ๋ความมาในผูกถ้วนสี่ หลังจากตี้ได้ห่างหายกั๋นไปหลายปุ๊ด ก็ศรัทธาญาติโยมก็คงจะจ๋ำเรื่องจ๋ำราวได้ก้าเนาะ คงจะจ๋ำเรื่องจ๋ำราวได้ วันนี้ก็ได้มาเตสน์เติมไปแถมผูกนึ่ง คือปู๋ 101 ผูกต้วนสี่ อันว่าธรรมปู๋ 101 ผูกต้วนสี่นี้ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เปิ้นก็ได้กล่าวเถิงยังเมียเนาะ มเหสีหรือว่าเมียของพญาปาราณสีน่ะ ซึ่งมันเป๋นผีกะผีสือ มันเป๋นคนบ่ดีเนาะ มันตึงใค่ตี้จะกำราบยังกุมารตึง 101 คนน่ะ เปิ้นหนีไปตางใดก็ โอ้ ปะต๋ามตวยไป ไปค่ำขาลาวี อันว่านางคนนั้นนี่ก็ มันได้ไปหันว่ากุมารน้อยตัง 101 ตั๋วนั่นน่ะ ก็ได้เข้าไปอยู่ในปากจ๊างเนาะ เข้าไปอยู่ในปากจ๊าง นางก็กึ๊ดว่า โอ้ เฮาจะเยียะจาใดเนาะ ตี้จะได้ฆ่ายังกุมาร 101 น่ะ จะหื้อมันออกจากปากจ๊างมา ก็เลยแสร้งเป๋นไข้อะ ศรัทธาญาติโยมเนาะ แสร้งเป๋นไข้ นอนเป๋นไข้อยู่หั้น บอกว่าเป๋นไข้เจ็บหัวเมาหัว กิ๋นหยังก็บ่ได้ กิ๋นหยังก็ลุก็ฮาก แล้วก็หื้อนางคนใจ๊น่ะ เอาวัตถุเข้าของ เอาไปปิดปากเนาะ เอาไปปิดปากกับหมอ ว่าหื้อหมอน่ะอู้กำว่า โอ้ นางคนนี้นี่เป๋นพยาธิอยู่ในต๋น อยู่ในตั๋ว ฮักษาก็ตึงบ่หาย ไอ้หลวง เอาไปปิดปากหมอนะ บอกหื้อหมออู้ว่าฮักษาจาใดก็ตึงบ่หาย แล้วก็หื้อเขาตังหลายน่ะ เอาวัตถุเข้าของเงินคำน่ะ เอาไปใส่สินจ้างกับอันหมอเมื่อเนาะ หมอเมื่อคือได้ต๋ำนายตวย เมื่อหมอแผนปัจจุบันฮักษาบ่หาย ศรัทธาญาติโยม ก็ต้องไปเปิ้งไปผ่อเมื่อผ่อหมอ เนี่ย บ่ใจ้มีก้าสมัยปัจจุบันนะ ผ่อเมื่อผ่อหมอนี่นะ เนี่ย มีในธรรมมาตั้งแต่เจ้น โอ้ เจ้นเมาะเจ้นหม่อนแล้ว ก็ใจ๊หื้อคนไปเซาะผ่อเมื่อผ่อหมอ ไปว่ามันเป๋นจาใดเนาะ ฮักษาหมอแผนปัจจุบันก็บ่หาย ก็เลยไปหาหมอ หมอก็มาผายเบี้ยมานับหาโหราจะต๋า แล้วก็บอกว่า โอ้ นางยอดสร้อยเตวีนี่น่ะ มันผิดผี นี่หลวง มันผิดผีปู๊น มันผิดผีบ้านผีเมือง โอ้ ถ้าบ่เลี้ยง บ่เลี้ยงนี่มันตึงต๋ายเน่อ บ่าเดี่ยวนี้นะ มันใค่อยากกิ๋นหัวใจ๋ของจ๊าง ปะโต้ ต้องเอาจ๊างมาเลี้ยงก่อนนะ บ่ใจ้ว่าหมู บ่ใจ้กิ๋น จะอ่านกิ๋นไก่ ก็ตึงจะกิ๋นจ๊าง นี่หลวง ปะโต้ ตึงได้ เนี่ยหั้นน่ะ ศรัทธาญาติโยม เยียะใดก็บ่จ้างเยียะ ผีเมืองนี่บ่กิ๋นหยังอะ จะกิ๋นก้าจ๊าง ใค่กิ๋นจิ๊นจ๊าง ใค่กิ๋นหัวใจ๋จ๊าง กั๋นว่าป้อพญาบ่เสียดายจ๊าง ก็จุ่งฆ่าจ๊างนาลัยนั่นน่ะ ฆ่าเลย แล้วนางก็จะได้ป๊นจากพยาธิตางต๋าย กั๋นว่าป้อพญาเสียดายจ๊าง ป้อพญาก็จักได้เสียนางเตวี คือป้อพญาเลือกเอา จะเอาจาใดเนาะ เมื่อนั้นนี่ จ๊างนาลัยตั๋วนั้นก็ได้ยินเนาะ ได้ยินก็มาพิจารณาว่า โอ้ มันบ่มีผีตี้ไหนจะมากิ๋นจ๊างนี่เนาะ กั๋นว่านางคนเนี้ย อยากตี้จะพินิจพิจารณา เปื้อตี้จะได้ฆ่ายังกุมารน้อยตึง 101 ตั๋วอันอยู่ในปากเฮา ก็เลยได้แต่งสร้างเรื่องเนาะ กึ๊ดว่า โอ้ มันก็เป๋นบาปเป๋นกรรมกั๋นมาเนาะ มันเป๋นบาปเป๋นกรรมกั๋นมาแต่ไท้ จ๊างตั๋วนั้นก็กึ๊ดเถิงว่าเฮาจะต๋ายแล้ว ก็เลยเข้าไปหาป้อฤๅษีล่ะ ป้อฤๅษีอยู่ในป่าในดงว่า โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า บ่าเดี่ยวนี้นี่ นางเตวีนี่จะมาค้ำขาลาวีหื้อฆ่าจีวิตของเฮา เ ปื้อตี้จะเบียดบังเอาจีวิตของกุมารน้อยน่ะ แล้วกุมารน้อยนี่อยู่ตี้ไหน กุมารน้อยนี่อยู่ในปากของข้าเนี่ย ข้าเอ็นดู ก็เลยขอฝากยังกุมาร 100 ป๋ายเนี่ย 101 ตั๋วเนี่ย ไว้กับป้อฤๅษีกำเต๊อะ ป้อฤๅษีก็ตกปากฮับกำแล้ว จ๊างก็คายอะ จ๊างก็คายเอากุมารน้อยตะไหลมอบหื้อเจ้าฤๅษีไว้ ป้อเจ้าฤๅษีก็มีความฮักเนาะ ก็มีความฮัก มีความฮักก็ได้เลี้ยงได้ดูไว้ แล้วก็กล่าวเถิงว่านางคนนั้นนี่ ก๋านว่าได้ฆ่าจ๊างตั๋วนั้นแล้วนี่ เอามาตี๋ผ่อปากจ๊างก็บ่หันกุมารน้อยสักคน โอ้ นางก็กึ๊ดว่าหายละ เนี่ยเนาะ ได้ฆ่าจ๊างแล้วก็กึ๊ดว่าหาย ก็ไปหื้อคนใจ๊ตังหลายน่ะไปสืบทราบลุ ว่าอยู่ตี้ไหนตังใด อยู่ตี้ไหนตังใด คนตังหลายก็ไปเซาะเนาะ ไปเซาะไปหา ไปเซาะไปหาแล้วก็ฮู้ว่าจ๊างตั๋วนั้นน่ะ จ๊างตั๋วนั้นได้คายเอาลูกไปฝากไว้กับเจ้าป้อฤๅษี นางก็กึ๊ดอะ นางก็กึ๊ดว่า โอ้ เฮาจะเยียะจาใด ตี้จะมีหนตางตี้จะหื้อเฮาได้ไปเอา เฮาได้ฆ่านางกุมาร เนี่ย ศรัทธาญาติโยม โอ้ อยู่ตี้ไหนเนาะ คนบ่ดีเนี่ยนะ ตึงกึ๊ดหาก้าเรื่องบ่ดี เป๋นเรื่องค่ำขาราวีเปิ้น เอ๊ะ จะเยียะจาใดเอ่ย นางก็กึ๊ดแล้วนะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย นางก็กึ๊ดแล้ว ส่วนเจ้าฤๅษีเนี่ยก็โต้ได้เลี้ยงยังกุมารน้อยเนาะ ตึง 101 คนน่ะ เลี้ยงนางกุมารน้อยตึง 101 คนแล้ว ก็เลยได้อยู่ในป่าในดงก็มีความฮักซึ่งกั๋นและกั๋นเนาะ ก็มีความฮักซึ่งกั๋นและกั๋นแล้ว ส่วนนางเตวีคนนั้นนี่ก็มากึ๊ดอยู่ในอกในใจ๋ กึ๊ดแผนตึงวันน่ะ ว่าจะเยียะจาใด มีวันนึ่งกึ๊ดออกว่า โอ้ กึ๊ดออกแล้ว ความกึ๊ดออกแล้ว สมควรตี้จะไปอาราธนา ไปเจิญเอาเจ้าฤๅษีเนี่ยเข้ามาในบ้านในเมืองตี้จะได้ถวายอาหาร โภชนะอาหาร เมื่อเจ้าฤๅษีเข้าบ้านเข้าเมืองมาแล้วก็แต่งหื้อคนใจ๊ได้นำเอาข้าวอันห่อแล้วใส่สูนด้วยยาปิ๊ษดู สูนด้วยยาปิ๊ษ เปื้อตี้จะได้เอาไปหื้อเนาะ เอาไปหื้อยังนาง เอาไปยังหื้อยังละอ่อนตึง 101 คนนั้นน่ะ หื้อได้กิ๋น หื้อได้บริโภค กั๋นว่าได้กิ๋นได้บริโภคแล้วนี่ คนตังหลายนี่ กุมารน้อยตังหลายนี่ก็จักได้กิ๋นเนาะ ได้กิ๋นแล้วนางกุมารก็จักต๋ายไปเนาะ ก็จักต๋ายไป เพราะว่ากิ๋นของอันมีปิ๊ษ เมื่อได้กึ๊ดแผนดังอั้นแล้วนี่ ก็เลยไปอู้ไปจ๋ากับป้อพญา ป้อพญานี่ก็บ่ฮู้ตันเนาะ ศรัทธา หูเบาอะ เจื้อกำเมียฮักเมียเนาะ เจื้อกำเมียฮักเมีย เมียว่า โอ้ หันว่ามีป้อฤๅษีต๋นปฏิบัติดีอยู่ในป่าในดง อยากจะอันราธนาป้อฤๅษีต๋นนั้นน่ะ เอามากิ๋น เอาหื้อมากิ๋นข้าวในบ้านในเมือง เปื้อตี้จะได้กระตำบุญสุนตานกับป้อฤๅษีเป๋นเจ้า ป้อพญาจะว่าจาใด ป้อพญาก็ โอ้ เมื่อน้องหันว่าดี อ้ายก็ว่าดี เห็นหรือ ต๋ามนั้นอนุมัติ นี่ หื้อคนตังหลายไปอาราธนาป้อฤๅษีเข้ามาบ้านมาเมือง เมื่อป้อฤๅษีเข้ามาบ้านมาเมืองแล้วนี่ ได้ฮู้เนาะ ก็เลยสั่งลูก ได้สั่งลูกตังหลายบอกว่า จะไปลงไปตะล่างก๋างข่วงเน่อ กั๋นว่าป้อบ่มา ก็หื้ออยู่ตังบนอาสรมนี้ จะไปอู้กับคนแปลกหน้า และจะไปกิ๋นอะหยังไปเลยนะ กั๋นว่าป้อบ่ปิ๊กมาก็ห้ามกิ๋นไปเลย กิ๋นกับของตี้อยู่ในบ้านของเฮาเนี่ย ในอาสรมของเฮาเนี่ย จะไปกิ๋นอะหยังไปเลย มันบ่ดี นี่เนาะ ได้สั่งไว้ ศรัทธาญาติโยม สั่งไว้เป๋นอย่างเป๋นอย่างแล้วนี่ ก็เลยออกจากอาสรมไป เปื้อตี้จะเดินตางไปต๋ามกำอาราธนา เมื่อป้อฤๅษีไปเถิงแล้ว นางเตวีนั้นก็จัดแจ๋งอะ ได้จัดแจ๋งเอาอาหารตังหลายได้น้อมนำมาถวาย ก๋านว่าน้อมนำมาถวายแล้ว แหมเผิกนึ่งก็คือคนใจ๊นั้นน่ะ ติ้วของกิ๋นไป ของกิ๋นตี้ใส่ยาปิ๊ษนั้นนะ ติ้วของกิ๋นไป เอาไปหื้อ แล้วไปเอิ้นหากุมารเด็กน้อยตังหลายตึง 101 คน กุมารน้อยตังหลายได้ยินก็ออกมา ก็มาหันว่าเป๋นข้าวก็จะกิ๋นน่ะ เป๋นว่าปี้บอกว่า สูเขานี่ลืมกำของป้อละกา ป้อสั่งไว้ว่าจะไปกิ๋นข้าวไปเลย นี่เนาะ จะไปกิ๋นข้าวไปเลยมันบ่ดี ป้อสั่งว่าหื้อรอป้อปิ๊กมาแหก่อน ก้อยเอากิ๋น ก้อยกิ๋นข้าว เมื่อทหารตังหลายเนาะ ได้ยินว่าปี้ได้อู้ว่าป้อสั่งไว้ ก็เลยออกอุบายว่า ข้าวตังหลายเนี่ยบ่ใจ้เป๋นของใผอะ ก็เป๋นของป้อฤๅษีนั่นน่ะ ใจ๊ข้ามาบอกว่า เอาข้าวเนี่ยไปส่งหื้อลูกข้ากำ นี่เนาะ เอาข้าวเนี่ยไปส่งหื้อกำเต๊อะ แล้วหื้อเขากิ๋นเลย เพราะว่าเขาบ่มีหยังกิ๋น ป้อฤๅษีเป๋นห่วงนี่เนาะ ใส่เล่ห์กลตังหลายต่างๆ นานาเนาะ เรียบร้อยแล้ว กุมารตังหลายก็บ่ได้พินิจพิจารณาว่าจะแต๊ก่ำแต๊ก้า จะเป๋นจาใดก้า ก็มาได้ยินได้ฟังยังทหารตังหลายได้อู้ได้จ๋าดังอั้นแล้วก็เลยได้กิ๋น พอกิ๋นเข้าไปตึง 101 คนน่ะ ศรัทธาญาติโยม ปากั๋นดิ้นดะดิ้นด่าว ยาปิ๊ษมันออกฤทธิ์น่ะเนาะ โอ้ ยาปิ๊ษออกฤทธิ์ก็ดิ้นอยู่หั้นน่ะ ศรัทธาญาติโยม จ๋นว่าขาดใจ๋ต๋ายไป ละอ่อนตึง 101 คนก็ปากั๋นต๋าย เพราะว่าบ่เจื้อกำป้อฤๅษีน่ะ ถ้าละอ่อนบ่เจื้อกำป้อกำแม่เลย โอ้ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ตึงมีเรื่อง ถ้าเฮาเจื้อกำป้อกำแม่ ป้อแม่สอนว่าดี ป้อแม่สอนว่าอันนี้บ่ดี ถ้าเฮาเจื้อ เฮาปฏิบัติต๋าม เฮาก็ตึงจะอยู่รอดปลอดภัย อย่างละอ่อนสมัยนี้นะกะเนาะ เปิ้นว่า ป้อแม่ว่าจะไปเยียะมันบ่ดี ก็ยังเยียะอยู่ ก็ไปมีต๋ายพ่อง ได้เจ็บพ่อง ได้ไหม้พ่อง เพราะว่าบ่เจื้อกำป้อกำแม่ เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย นี่ก็ถือว่าธรรมปู๋ 101 เนาะ ผูกต้วนตี้สี่ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อยเนาะ เป๋นตี้เรียบร้อย จบไปแล้ว ยังบ่ใจ้จบเรื่องเต้านะ ผูกต้วนสี่นี่จบไปบ่ดาย ผูกต้วนสี่จบไปแล้ว ก็รอฟังผูกต้วนห้าในวันพุธต่อๆ ไปเนาะ ในวันพุธต่อๆ ไป ม่วนนา ศรัทธาญาติโยม ลูกละอ่อนตังหลาย ตึง 101 คนเนี่ยต๋ายไปแล้ว แล้วจะเป๋นจาใดต่อ เขาจะฟื้นคืนมากะ กาว่าจะไปอย่างใดต่อ ก็สดับฮับฟังเนาะ สดับฮับฟังในผูกต้วนตี้ห้าวันพุธต่อๆ ไปเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ในวันพุธต่อๆ ไปก็เจิญจวนศรัทธาญาติโยม หากว่าอาตมาภาพบ่มีกิจธุระ บ่มีกิจนิมนต์ตางใด ก็จะได้มาอู้มาจ๋ากับศรัทธาญาติโยมต้านสาธุชน ก็จะได้นำเอาพระธรรมเตสนา ได้มาเตสน์หื้อกับศรัทธาต้านตังหลายได้สดับฮับฟังกั๋น แต่วันนี้เฮาจะอยู่ตวยกั๋นแหมชั่วโมงนะ ศรัทธาญาติโยม อยู่ตวยกั๋นแหม 1 ชั่วโมง ในมรดกธรรมล้านนา วันนี้ประคับประคองเวลาไปจุดเถิง 7 โมง ต๋ามตี้ผู้อำนวยก๋านสถานี คือต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เมตต๋ามอบหมายหื้อเนาะ ได้เมตต๋ามอบหมายหื้อ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เฮาต้านตังหลายเนี่ย ได้เกิดขึ้นมาเนาะ ได้เกิดขึ้นมาในโลกนี้เนาะ ศรัทธาญาติโยมก็ถือว่าโจคดีตี้เกิดมาปะใส่พระพุทธศาสนา ได้เข้าสู่ศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ได้กราบได้ไหว้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ถือว่าเป๋นคนบุญเนาะ เป๋นคนบุญมีอายุมั่นยืนยาวตั้งแต่น้อยมาจ๋นเถิงบ่าเดี่ยวนี้ มีร่างก๋ายอันดี มีร่างก๋ายอันแข็งแรง เถิงแม้ว่าจะเจ็บป่วยพ่องก็เป๋นธรรมดาของจีวิตร่างก๋าย แต่ว่าได้มาปะใส่พระพุทธศาสนา ถือว่าเป๋นบุญญาลาภอันยิ่งใหญ่ ได้มาปะใส่ครูบาอาจ๋ารย์ แต่ละต๋นแต่ละองค์ตี้ได้มาเผยแผ่ธรรมะ มาสู่บ้านสู่จองโดยบ่ต้องไปเถิงวัดเถิงวา มีอินเทอร์เน็ตก็ตึงฟังได้ มีวิทยุก็ตึงฟังได้ หลายคลื่นหลายสถานี อยู่ตี้ไหนตางใด ครูบาอาจ๋ารย์ต๋นใดมาออกรายก๋านแต่ละช่วงแต่ละเวลา ก็สลับสับเปลี่ยนมาอู้จ๋าธรรมะหื้อกับศรัทธาญาติโยมได้สดับรับฟัง นี่ก็ถือว่าเป๋นบุญญาลาภอันใหญ่ เฮานี่มีหูติ๊บต๋าติ๊บนะ ศรัทธาญาติโยม เถิงวันนี้นะ เนี่ย อยู่ในยุคตี้มีหูติ๊บต๋าติ๊บ หูติ๊บว่าอยู่ตี้ไหนก็ได้ฟังได้ อย่างศรัทธาเนี่ย อยู่ตางลำปาง อยู่ตางเมืองน่าน อยู่ตางเจียงฮาย เวียงป่าเป้า ในเมืองเจียงใหม่ อยู่ละปูน อยู่เมืองนอกเมืองนา ก็ได้ยินเสียงอาตมาภาพอู้จ๋าอยู่วัดหริการามสันมณะนี่เนาะ เนี่ย หูติ๊บ ต๋าติ๊บก็หันหมดอะเนาะ ข่าวสารบ้านเมืองอยู่ตี้ไหนตางใด หรือว่าญาติปี้น้องอยู่ในประเทศ อยู่ต่างประเทศ วิดีโอคอลหากั๋น ฮู้หมดอะ หันหมดอะ เนี่ย ต๋าติ๊บ ศรัทธาญาติโยม อันนี้เป๋นยุคหูติ๊บต๋าติ๊บ แต่ถ้าเฮาใจ๊หูติ๊บต๋าติ๊บอันนี้ไปในตางดี ในตางสร้างกุศลก็ เฮาก็จะได้บุญเพิ่มเติม แต่ว่าผ่อไปแล้ว โอ้ เอาไปสิ่งตี้มันบ่ดี บ่เหมาะ บ่สม บ่เปิง บ่ควร ก็ถือว่าได้ใจ๊สิ่งตี้มันเป๋นประโยชน์ ไปเป๋นสิ่งตี้มันบ่เป๋นประโยชน์ไปเหีย เพราะฉะนั้นนี่ ศรัทธาญาติโยม เฮาเกิดในยุคตี้ดี แสดงว่าเฮาเป๋นคนแจ้งมา แต่เฮาใจ๊สิ่งตี้เป๋นประโยชน์ เทคโนโลยีตี้เป๋นประโยชน์ ฟังธรรมะครูบาอาจ๋ารย์ ผ่อแต่สิ่งดีตี้ดีๆ เอามาใส่สมอง เอามาใส่หูใส่ต๋า เอามาใส่ใจ๋ เมื่อต๋ายไปก็ตึงแจ้งไปอะ ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่นะ ก็ได้อู้ได้จ๋าเนาะ เถิงบุคคลสี่จ๋ำปวกเนาะ บุคคลสี่จ๋ำปวก บ่ใจ้บัวสี่เหล่านะ อันนี้ต่างกั๋นเน่อ ศรัทธาญาติโยม กลุ่มบุคคลตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ยได้ตรัสไว้มีอยู่สี่จ๋ำปวก คือมืดมามืดไป มืดมาแจ้งไป แจ้งมาแล้วก็มืดไป แจ้งมาแล้วก็แจ้งไป ศรัทธาลองกึ๊ดผ่อว่าเฮานี่เป๋นบุคคลจาใด เป๋นบุคคลสถานตี้จาใด นี่เนาะ อันดับแรกก็ขอมืดมาแล้วก็มืดไป มืดมามืดไปนี่คือว่าจีวิตของเฮานี่เกิดมานี่ มันตุ๊กข์มันยาก ก๋านดำเนินจีวิตก็บ่ดี ในขณะตี้มีจีวิตอยู่ก็บ่ได้ทำอะหยัง ศรัทธาญาติโยม บ่ได้ทำอะหยังตี้เป๋นประโยชน์ บ่ได้สร้างส่วนบุญส่วนกุศลอันใด บ่ว่าจะเป๋นประโยชน์ส่วนต๋น ประโยชน์ส่วนสังคม ประโยชน์ส่วนรวม ก๋านแสวงทำบุญสุนตาน ก็บ่ได้เยียะหยังสักอย่างอะ เกิดมาก็เป๋นคนตุ๊กข์ยากตุ๊กข์ไร้เข็ญใจ๋ บ่มีผญาปั๋ญญา เกิดมาแล้วก็บ่สร้างบุญสร้างกุศล บ่ใจ๊ผญาปั๋ญญานั้นน่ะ พินิจพิจารณา ต๋ายไปแล้วบ่มีกุศล บ่มีบุญได้ติดตั๋ว อันนี้ถือว่ามืดมาแล้วก็มืดไป อันตี้สอง มืดมาแล้วก็แจ้งไป คือเกิดมาเป๋นคนตุ๊กข์คนยาก เป๋นคนตี้บ่ได้สมฐานะ แต่ว่ามากึ๊ดว่า โอ้ เฮาเกิดมาจาตินี้ก็เพราะว่าจาติแล้วนะ เฮาบ่ได้หื้อตาน บ่ได้ฮักษาศีล บ่ได้จ๋ำเริญเมตตาภาวนา เฮาเกิดมาจาตินี้ก็สมเปิงควรตี้จะสร้างบุญสร้างกุศล สร้างประโยชน์ของตั๋วเก่า สร้างประโยชน์หื้อกับส่วนรวม สร้างประโยชน์หื้อกับคนหมู่มาก คอยตี้จะสร้างบุญสร้างกุศล กึ๊ดว่าเฮาเกิดมาจาตินี้เป๋นอย่างอี้ ถ้าเฮาสร้างความดีเนาะ เฮาสร้างความดี หมั่นสร้างกุศล เกิดมาในจาติหน้า เฮาก็จะได้ไปเกิดใน มีจีวิตตี้ดี กึ๊ดอย่างอั้นแล้วก็กระตำบำเพ็งไปเนาะ ต๋ามฐานะต๋ามสมควร อันนี้เมื่อเถิงกาละหลับต๋าลาโลกจากโลกนี้ไปสู่ปรโลกไปหน้าก็แจ้งไป เถิงแม้ว่าเกิดมามืด แต่ว่าก่อนตี้จะต๋ายก็กระตำคุณงามความดี ต๋ายไปแล้วก็ไปเกิดตี้ดี คือก๋านสร้างแสงสว่างแจ้งไป อันตี้สามก็คือว่า แจ้งมาแล้วก็มืดไป คือว่าเกิดมาในตระกูลอันสูง เกิดมาเป๋นคนดีมีฐานะ เกิดมาแล้วเป๋นคนครบองค์เถิง 32 แต่ว่าในระหว่างตี้เกิดมาเนี่ย กระตำตนอันบ่ดี กระตำตนอันบ่งาม ได้สร้างแต่กรรมเนาะ สร้างแต่กรรม ได้สร้างแต่เวร ลืมกึ๊ดไปว่า จาติแล้วเฮาเกิดมา เฮาจาติแล้วเฮาได้กระตำดี จาตินี้เลยได้เกิดมาดีเนาะ เกิดมาดี ก็เลยได้ลืมกึ๊ดไปกระตำสิ่งตี้มันบ่ดีบ่งามนั่นน่ะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ กระตำสิ่งตี้มันบ่ดีบ่งามก็ทำหื้อ โอ้ จากไปก็ด้วยความมืดไปนะ แจ้งมาแล้วก็มืดไป อันตี้สี่ก็แจ้งมาแล้วก็แจ้งไป ศรัทธาญาติโยม เกิดมาในตระกูลอันดี มีองค์อันครบอันงาม เกิดมาแล้วก็หมั่นกิ๋นหมั่นตาน ฮักษาศีล จ๋ำเริญเมตตาภาวนา ฟังธรรมะจากครูบาอาจ๋ารย์ และน้อมนำมาพินิจพิจารณากับตั๋วเก่านี่ อันนี้ถือว่าดี ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ถือว่าดี แจ้งมาก็ฮู้ว่าเฮาได้กระตำกรรมดี เมื่อได้อยู่ในโลกนี้ก็ได้สร้างคุณงามความดี อันนี้ก็ถือว่าเฮาได้ต๋ายไป คุณงามความดีนั้นก็จะติดตนเฮาไป ไปจ๋นเถิงโลกไปหน้า ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ เกิดเถิงโลกไปหน้า แล้วอันนี้คือแจ้งมาแล้วก็แจ้งไป ก๋านตี้เฮาจะแจ้งมาแจ้งไปนี่ ศรัทธาญาติโยม อย่างตึงวันนี้อาตมาภาพนี่ก็ตึงว่าแล้วว่า เฮามาปะใส่พระพุทธศาสนา ถือว่าเป๋นบุญญาลาภอันประเสริฐ พุทธศาสนานี่ประกอบด้วยหยัง ศรัทธาญาติโยม เปิ้นว่าแก้วเจ้าตังสามประก๋านเนี่ยเนาะ อย่างเฮาได้ยินป้อหนานอาจ๋ารย์ได้เวนตานเนี่ย แก้วเจ้าตังสามประก๋านนี่นาเลยดีกว่าแก้วทุกสิ่งใดๆ ในสากลเนี่ย บ่มีหยังตี้จะมีก้าเต้าแก้วสามดวง รัตนตรัยเนี่ย รัตนะนี่แป๋ว่าแก้ว ไตรนี่แป๋ว่าสาม คือแก้วตังสามประก๋าน แก้วสามดวงตี้เฮาได้ไหว้น่ะ พุทธรัตนะ ก็คือรัตนะคือพระพุทธ ธรรมรัตนะ รัตนะคือพระธรรม สังฆรัตนะ รัตนะคือพระสงฆ์ แก้วอันประเสริฐนี่มีก้านัก เพราะว่าทรัพย์สินสิ่งของตังหลาย อยู่ตังนอกนี่ มันเป๋นสิ่งตี้มันบ่เตี้ยง มันมีอนิจจัง คือความบ่เตี้ยงแต๊แน่นอน มันบ่ใจ้จะเป๋นของเฮา เกิดขึ้นแล้วดับไป มีแล้วหายไป เป๋นธรรมดาของมัน แต่ว่าแก้วสามดวงเนี่ย มันเป๋นสิ่งตี้มีก้าตี้สุด ศรัทธาญาติโยม ในจีวิตเฮานี่นะ ถ้าเฮายึดมั่นถือเอาคุณแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ เป๋นตี้จั้งตี้เปิ้งเนี่ย ถือว่าเฮาได้สิ่งอันประเสริฐเตี้ยงแต๊แน่นอน ทรัพย์อื่นใดในโลกนี้นี่ ก็บ่มีก้าเต้ากับรัตนะอันประณีต ก็คือว่าพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เฮาก็ยึดถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้ง เป๋นสิ่งตี้ระลึกกึ๊ดเถิงอยู่เสมอ เช่นว่าก๋านภาวนา